혈압 자주 재세요? 정확하게, 편하게, 집에서도 병원처럼. 60대 이상 인구의 절반이 고혈압. 하지만 매일 병원 가긴 어렵죠. 집에서도 정확한 혈압을 재려면 기기가 중요합니다. 이 제품은 자동 커프 조절, 2인 메모리 저장, 심박 불규칙 감지까지 가능. 시력 안 좋은 분도 보기 쉽게 큰 화면. 건강은 숫자로 관리하세요. 부모님께 드릴 최고의 효도템. 영상이 도움되셨다면 좋아요와 구독 부탁드립니다.